안녕하세요. 요정실시간 기나일입니다. 다이어트 이 영상이 오늘 안에 좋아요 3,000개가 넘은 제가 올린 마크 영상에 다음 편에 올릴게요. 하이, 그리고 옆에 이름 모를 친구 안녕. 와, 네가 누군가의 이름을 그렇게 다정하게 부르는 건 처음 봄. 안녕. 그럴까? 세게 밀면 네 차례 때도 기대해. 응? 뭐야, 아무것도 없는데? 아, 그래. 자취방 너도 빨리 와. 뭐지? 에이그, 이제 내 먼저 탄다. 오, 좋아. 그럼 나 탈게. 이거 너 폰이야? 근데 왜 내 주머니에? 아니. 아니, 뭔 소리야. 아무리 내가 네 핸드폰을 깨뜨렸어도 상황 설명을 할 거면 제대로 해야지. 자, 잘 들어. 난 솔직히 억울한 게 그냥 그네 타고 있었고 도현이가 세게 밀어주고 있었거든? 근데 너무 세게 밀면 어쨌나. 그래서 내 옷 주머니에 핸드폰이 떨어진 거야. 근데 그 폰이 도현이 폰이래. 난 내 주머니에 넣은 적도 없는데 갑자기 내 옷 주머니에 도현이 폰이 있고 떨어져서 깨졌는데 도현이가 갑자기 수리비 100만원 내라고 하는데 내 입장에서는 억울할 수밖에 없지. 와. 이라고 할 뻔.
억울한걸? 마침 바로 앞 편의점 있네. 가자. 그거? 1. 미안한데 적당히 좀. 뭐하냐 진짜. 아무튼 그럼 전 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 재밌게 보셨다면 구독 한 번씩만 눌러서 하리보가 되어주세요. 알림 설정도 해주시면 제 영상이 올라왔을 때 알림을 받아보실 수 있어요. 그럼 다음 영상에서 뵙시다. 안녕히 계세요.